珠海航展上，一系列中国先进的武器装备受到各国买家的关注，包括了最先进的无人机，还有堪与美军地狱火导弹媲美的精准导弹等等。不过，歼11和歼15战机并没有现身。中国歼11和据称为航空母舰设计的歼15战机缺席航展，歼10和枭龙战机就成为瞩目焦点。经过特殊批准，我是坐进了首次亮相的枭龙的驾驶舱。而据巴基斯坦军方介绍呢，这款由中国和巴基斯坦共同研制的战机在性能上是超越了美国的 F-16。有消息指，巴基斯坦已经确定了采购50架枭龙战机的订单，而巴军方表示，中国航空业发展迅猛，在联合研制枭龙之后，未来还会有更多合作，包括购买中国其他武器。We are interested in all the aircrafts, whatever are available here, and on some aircraft there's already discussions are on. Some are at various stages of negotiation. 而首次参加中国航展的美国特技飞行表演队，在大赞中国空军特技飞行一级棒的同时，也表示不愿意看到任何一国军事力量过于强大。Well, I mean, everybody's worried about anybody with a gun in their hand, and so it's only right to do that. We don't want the world balance to get out. We need to have balance in the world, and that will bring peace. 而此次航展上，除了枭龙战机外，其他国家未派军用飞机参展。有外电就指，欧美由于对华军事限制而刻意不在中国主办的航展上露面。凤凰卫视王磊、宇丹珠海报道。